యాదగిరిగుట్ట లక్ష్మీ నరసింహస్వామి వారి సన్నిధికి భక్తులు పోటెత్తారు. వేసవి సెలవులు కావడంతో స్వామిని దర్శించుకునేందుకు భక్తులు పెద్ద ఎత్తున తరలివచ్చారు. భక్తుల వేల సంఖ్యలో రావడంతో స్వామివారి దర్శనం కోసం క్యూలైన్లో గంటల తరబడి వేచి ఉన్నారు. దీంతో భక్తులతో ఆలయ పరిసర ప్రాంతాలన్నీ రద్దీగా మారి క్యూలైన్లు కిక్కిరిసిపోయాయి. ఉచిత దర్శనానికి 5 గంటల సమయం పట్టగా ప్రత్యేక దర్శనానికి 2 గంటల సమయం పడుతుంది. భక్తులు పెద్ద సంఖ్యలో రావడంతో అందుకు తగ్గట్లు ఆలయ అధికారులు ఏర్పాట్లు చేశారు. Gracias.